ও গাউছে পাক, টিঁয়া ফইসার অভাব নাই, কিন্তু নাই দে উগ্গা কি? অনর জবানরে তো আল্লায় কবুল গইরগে দে। ইয়াতাকাররাবুল আবদু বিন নওয়াফিল। ইয়াতাকাররাবুল আবদু বিন নওয়াফিল। নফল এবাদত গইত্তে গইত্তে আল্লার হাঁছে যায়গই, ইতারার জবান ইয়ান দামি অই যায়গই। ওয়া বাসরুহুল্লাযী ইয়াবসুরু বিহি, ইতারার চোখ, ইতারার আত, ইতারার কদম, ইতারার আপাদ মস্তক, আল্লায় হঅদে আঁই আল্লার কুদরতর হাত অই যাইগই, বড় গরি হঅ। ফোয়া ন দে না, খোদাই। গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আসমান উজু এক্কানা চোখ বন্ধ গরি চাইল। চাইয়েরে হঅদ্দে, ফোয়া লবি নে মাইয়াফোয়া লবি? ফোয়া লবি নে? এডে কিয়রে এ বরিয়ার মইধ্যে গলা তোঁরা দিল, হনদিন মাইয়াফোয়ার হতা হইবো না? ন হইলে ধন্যবাদ। হইতো ন হঅদ্দে। কিয়রে গলা তোঁরা দিল, তো মাইয়াফোয়ার হতা এডে ঘুরাইয়েরে হইবো দে ফোয়া অইলে গম অইতো। গাউছে পাক রাদিয়াল্লাহু হঅদ্দে, ফোয়া লইবা না মাইয়াফোয়া লইবা? হঅদ্দে এত সসম্পদর এস্টেট আঁর হাছে আছে। হুজুর, ফোয়া অইলে ভালা ন অইতো না? সন্তান, পুত্র সন্তান অইলে কি অইতো? ভালা অইতো। খবরদার। আঁর রসুলে হঅদ্দে যাত্তু উগ্গা কইন্যা সন্তান আছে, ইতার লাই এক্কান জান্নাত বরাদ্দ অইয়ে। যাত্তু উগ্গা কইন্যা সন্তান আছে, ইতার লাই জান্নাত কি অইয়ে? বরাদ্দ অইয়ে। ফালি তুলিয়েরে ইজ্জত গরি বিয়ে দি ফেলাইত্তাইল্লা হাম গরি দিয়ো। আর যাত্তে দুয়া মাইয়াফোয়া আছে, আঁর রসুল আঙ্গুল মোবারক, ইবা হাদিসে রসুল, আঙ্গুল এগুন ফাঁকা আছিল দে লাগাই ফেলাইয়ে। আঁর রসুল হঅদ্দে যাত্তে দুইটা কইন্যা সন্তান আছে, যেভাবে আঙ্গুল লাগানো, সেভাবে ওই মেয়ের বাপটা আমি রসুলের সঙ্গে এভাবে লেগে জান্নাতে যাবে। আর যাত্তে তিন্নুয়া আছে, হঅদ্দে ইতাত্তে মিন্নত বেশ অইয়ে, মাইয়াফোয়াগুন লই চিন্তা গরিগে, আঁত্তে তিন্নুয়া মাইয়াফোয়া, হঅদ্দে ইতে টেনশন গরি গরি দিন গেইয়ে গই, আঁর নবীয়ে হঅদ্দে ইতারে আঁই বুগত বাজাইয়েরে জান্নাতত ফোঁছাই দিয়ুম। আর যাত্তে ইয়ার অধিক অইয়ে, হঅদ্দে আর বুঝা ফইত্তো ন। আমি রসুল যে জান্নাতে থাকবো, ওই মেয়ের বাপগুলো, মাগুলোকে আমি সে জান্নাতে রাখবো। তইলে মাইয়াফোয়া গজব ন, রহমত। এইসে হঅন নি? ইয়াল্লাই মাইয়াফোয়া অইয়ে বুলি আফসোস ন গরিবো। আঁর রসুলে হঅদ্দে হনো মাইয়াফোয়া যুদি মা বাপ মরি গেইয়ে গই, ঘরত বই মসল্লার মইধ্যে আলহামদু শরীফ, সূরা ফাতিহা ফরি মা বাফর লাই দোয়া গরিগে, 40 দিনর কবর আজাব মা বাফর মাফ অই গেইয়ে গই। শুধু ফোয়ায়ে দোয়া গইল্লে মা বাফর গুনাহ মাফ অদে ন। মাইয়াফোয়া অল ঘরত বই আল্লার হাছে দোয়া গইল্লে মা বাফর গুনাহ মাফ অই যাগই হঅদ্দে। ইবা অর বাড়িত গরক, ইবা নিজর বাড়িত গরক। আর একজনে হঅদ্দে, হুজুর, আঁত্তে ফোয়াও নাই, মাইয়াফোয়াও নাই, আর কি উফায়? ইবা তো ফোয়া মাইয়ার হতা হইলাম দে। উগ্গা হঅদ্দে, আঁত্তে ফোয়াও নাই, আর কি উফায়? আঁর নবীয়ে হঅদ্দে, তোরও হনো চিন্তা নাই। দনত থাইলে তো আল্লায় দিতো। যুদি থাইকতো নসিবত আল্লায় ন দে যে, ইয়ান এক্কান হেকমত। তই তুঁই দুনিয়াত থাইকতে নামাজর ফরে কবরস্থানর জিয়ারত গরিবা। আঁর রসুলে শিখাই দেদ্দে যাত্তে কি নাই? ফোয়া মাইয়া নামাজর ফরে কবরস্থানত কি গরিবা? জিয়ারত গরনর সঙ্গে সঙ্গে উগ্গা ফেরেস্তা তোঁয়ার লাই নাজিল অইবো। উগ্গা ফেরেস্তা তোঁয়ার লাই কি অইবো? নাজিল অইবো। আর এক কবরস্থানত যাই জিয়ারত গইত্তে লাইগ্গো, ইন্দি উগ্গা কবরস্থানত ফেরেস্তা নাজিল অইয়ে। এভাবে যতদিন হায়াত ফাইয়ো, এতদিন জিয়ারত গরিগো, উগ্গা উগ্গা ফেরেস্তা তোঁয়ার লাই আই গেইয়ে গই। তুঁই মরি যনর ফরে আল্লার রহমতর ফেরেস্তাগুন কিয়ামত ফইয্যন্ত তোঁয়ার কবরত জিয়ারত গরনত আইবো। বড় গরি। বুঝত আইস্যে না? বুইজ্জো। এক্কান মসলা শিখন মানি 1000 রাকাত নবী অলে নামাজ ফরি যে সোয়াব ফাইয়ে, এক্কান মসলা শিখি দিলে সোয়াব ফাইবে। সালাতুন ইয়া। বিরক্তি লাআন্নি হনর বা? ফোয়া, হুজুর, উগ্গা ফোয়া অইলে কি অইতো? ভালা অইতো। ফোয়ার লাই ধরফরার দে। আইজকাইল ফলাগুন বলা ন অইয়ে না? ফলা কি অইয়ে? বলা অইয়ে। উগ্গা মা বাফে হোঁশ গরি ফোয়ারে বিয়া গরাইত ফারে না। অ ফুত, তোরে ন হাই ন দাই বড় গর্গি। ন হাই ন দাই বড় গর্গি, অ ভাই, তোর মা মরি গেইয়ে দে আর বিয়া ন গরি, তোরে হষ্ট দিবো বুলি। তোরে ন হাই ন দাই বড় গর্গি, এহন তুই বিয়ার উফযুক্ত অইয়ে, লায়েক অইয়স। তই আব্বা কি হইতা লাইগ্গো দে? হদে উত্তরদি বাড়িত ফলনার মাইয়াফোয়া, আঁত্তে বর গম লাইগ্গে, তোল্লাই আইনতাম হইদে, কি হঅ? ইতে বাফরে সাফ জোয়াব দের দে, হদে সুন্দর লাইগ্গে না? হদে অয়, হদে ইবা তুঁই গরি ফেলাও গই। এব্বারে সাফাতি জোয়াব দি ফেলাইল দে। উগ্গা হোঁশ গরি ফোয়া ছারা আইজকাইল বিয়া গরাইত ফারে না? ন ফারের। এন ফোয়ার নসিবত নাই এই জমানাত। বাফরে দি ফেলাইল দে বিয়া। হদে আঁই ফেম গরি দিবার হতা ন হইবে। তুই ইবার হতা কা হইবে? বিরক্তি লার। উন আগাছা ফরিষ্কার গরি দে। উন ঠিক অই গেলে গই ফুরা ঠিক অই যাইবো। আঁর রসুলে হদ্দে, মা বাফর অন্তরত হষ্ট দি, ইবা কোরআনে পাকর আয়াতত আছে, রসুলে হর, মা বাফর অন্তরত হষ্ট দি হনঅ ফোয়াছা যুদি বিয়া গরি ফেলায়, মা বাফেত্তে হষ্ট, বেশি হষ্ট যুদি যে মা বাফে ফায়, ইতে রাগত যাইবো গই। হতা বুইজ্জো না? মা বাফ যুদি ফোয়াছার বিয়া ইয়ানত কি থাকে? রাজি ন থাকে। ইয়াল্লাই এন ইজাব কবুল হইলে বিয়া অই যাইবো গই। কিন্তু মা বাফ রাজি ন থাইলে, অন্তরত আঁধার অইলে অইয়ে, তার বিয়ার দিন হষ্টর চোগর ফানি ফরের। হদে বিয়া ইয়ান আর বেশি দিন ন টিকিবো। ইয়ান অটোমেটিক ঝরি যাইবো গই। বুঝাইত ফারগি না? ইয়াল্লাই মা বাফরে হষ্ট দি এই ফইয্যন্ত হনঅ মানুষ সুখী ন অয়। মা বাফরে হষ্ট দি এই ফইয্যন্ত হনঅ মানুষ সুখী ন অয়। এনে চকচকার ফাল লাদ্দে, ইতার ভিতরে জ্বলি যার গই। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওয়াজ খিয়াল আছে না? ফোয়ার হতা। হ্যাঁ, ইয়ান খিয়াল রাইক্কো। হুজুর, ফোয়া অইলে গম অইতো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু আত তুলি দিয়ে, أو ولد صالح يدعو له। আল্লাহ, ইতারে উগ্গা নেককার সন্তান দান গরো। ইতারে উগ্গা নেককার সন্তান। আত তুলনর উয়ারে ভাই কবুল। সুবহানাল্লাহ। ইবা অলি আল্লাহ ন না? ইবা জবান দাম ন না? সুবহানাল্লাহ ন হইলে? আঁর হুজুর কেবলা তৈয়ব শাহ হুজুর দামি দে ন, আওলাদে রসুল হিসাবে। হুজুরর লই বাইজ্জে দে ইয়ানর নাম জামিয়া। দাদা হুজুরর লই বাইজ্জে দে ইয়ানর নাম। আঁর হুজুর কেবলা হদে জামিয়া জিন্দা হ্যায়। শুধু আঁই আওলাদে রসুল জিন্দা দে ন, জামিয়াও জিন্দা। জামিয়াও। এত্তে আলমগীর খানকা শরীফ ইয়ান ন বাঁধে। খানকা আছিল দে বলুয়াদিঘির ফার। বলুয়াদিঘির ফার, নূর মোহাম্মদ সদরর ইয়ান। এত্তে আলমগীর খানকা শরীফ, ইন্দি মুখুদি উগ্গা দান বাক্স আছিল। আলমগীর খানকা বাইন্দে দে ইন্দি মুখুদি উগ্গা জামিয়ার কি আছিল? দান বাক্স আছিল। চোর আইয়েরে ভাই, তালা ভাঙি, টিঁয়া যা আছে, এই যে, লইয়ে দে লইয়ে। হুজুর কেবলা জবানে হইয়ে দে জামিয়া জিন্দা হ্যায়। জামিয়া হদ্দে শুধু আঁই জিন্দা ন, দান বাক্স হদ্দে আঁইও জিন্দা। তুই হডে যঅ? এই যে, তুই হডে যঅ? লইয়স ভালা অইয়ে, হোঁসাত লই বই থাক। ফজর অক। লইয়স গম অইয়ে, হোঁসাত লই কি অক? ফজর অক। আঁই জামিয়ার দান বাক্স যে জিন্দা, ইয়ান দুনিয়ারে দেহা ফরিবো। শুধু জামিয়া সুন্নিয়া মাদ্রাসা জিন্দা ন, দান বাক্স ইবাও কি? এই দান বাক্স থাইয়েরে, এরকম অহরহ মানুষ বলা মুসিবতত্তুন বাইচ্চে দে, এইল্লা হাজার হাজার প্রমাণ আঁই চোগে দেইক্যি। ইয়াল্লাই ঘরে ঘরে দান বাক্স রাখিবে। দান বাক্স ইয়ানর দ্বারা বউত কিছুর ফায়দা অইবো, টাইম অইলে বুঝিত ফারিবে। এ ফোয়াউন সামালইন না, কিয়া নাই দে না? নইলে ভাত্তুন দূর গরি দি ফেলা গইজ্জো না তারারে। হাইয়েরে যক গই। সালাতুন ইয়া। ফোয়াল্লাই দোয়া গরি, ফোয়া আইস্যে না? বছর ফিরতে ন ফিরতে, বছর ঘুইত্তে ন ঘুইত্তে, স্ত্রীর গর্ভর সন্তান আই গেইয়ে গই। দুনিয়াত আইস্যে। জামাইয়ে হদ্দে ফোয়া বউত বছর বাদে অইয়ে, নইন্যা ঘরর ফোয়া, এডের ভিতরে ফইসাওয়ালা। নইন্যা ঘরর ফোয়া, এডের ভিতরে। এব্বারে জলে ফুলে হদ্দে এরি আঁরার দেশত। জলে ফুলে ফোয়ারে লই, তেনা বেড়াই, থইলা বেড়াই এই জবানাত আঁর গৌছে পাকর দরবারত জামাই বউ দুনুজন হাজির অই গেইয়ে গই। এক্কান বড় গরি ন হইলা দে। হুজুর, অনে দোয়া গরিগন দিবে। হ্যাঁ, আওলাদে রসুল তো। আত মোবারক দি ফোয়ার চেহারাত কি বুলাই দি? এক্কা হঅ না। বে যেন তেন ন, হুজুরে গৌছে পাক। গৌছ। বে যেন তেন ন। এক্কানা চেহারাত কি বুলাই দি? যা, বংশর বাত্তি হিসাবে অইয়ে। যা গই যা। ইতে তো খুশিয়ে হড়ে যাইবো দিশা ন ফা। আল্লাহর অলির দোয়া এইল্লা কেনে কবুল অই যাগই? এত বছর গেল গই দে হনো খবর নাই। ঘরত গেইয়ে। চোগে চোগে, চোগে চোগে ফোয়া ইবে, ননাইয়ে ঘরর ফোয়া। 5 বছর আন্তাজ অইয়ে বয়স। ইবা আওলাদে রসুলর সোহবত ফাইয়ে দে ন না? হ বছর হইলাম? তাত্তে এক্কান ছাতওয়ালা বিল্ডিং আছে। তো ফোয়াউয়ারে লই আসরর ফরে মগরিবর আগে, হ, আসরর ফরে বাফে ফোয়াউয়ারে লইয়েরে খেলা হার, হড়ে? ছাদত। হঠাৎ গরিয়ে ভাই, জিন উগ্গুয়া আইয়েরে ফোয়াউয়ার ডেনাত ধরি লইয়েরে গেইয়ে গই। ফোয়াউয়ারে ডেনাত ধরি জিন উগ্গুয়া আইয়েরে তার চোগর সামনে। কেন লার হঅ? বরদাশ আইয়ের না? বরদাশ আইয়ের না? হার্ট ফেল অইবার হতা ন? হার্ট ফেল অই যাইবার হতা। কি অইয়ে, গোড়া উজু আর ফরি গেইয়ে গই। ফোয়া তো লই উড়াই গে, চোগর সামনে লই যার গই, চোগে দেখে। কেন গরিবো, হইল্লা গরিবো। চোগে ফন ন দেখের। চোগর ফানি থামাইন ন ফারের। কেন গরিবুম দিয়া। নইয়া ঘরর ফোয়া গইয়ে দে ইবে লই গেল গই। হাত দিয়েরে এই ফোয়া আনাইয়ুম, হড়ে লই গেল গই আঁর ফোয়াউয়ারে। আনোয়ারা থানা ন আছে না? হঅ না। এডে যাইয়েরে ওসি সাবরে যুদি হঅ, ওসিরে, ওসি সাব, আঁই ফোয়ারে লইয়েরে আসরত্তু বেলত খেলা হাইতাম আছিলাম। জিন উগ্গুয়া আইয়েরে আঁর ফোয়া লই গেইয়ে গই। তো ওসিয়ে হইবো দে জিনে লই গেইয়ে গই, আঁই কিত্তাম? আপাতত তুই অইলে খোঁয়াইরত গল্ল, তোরে রক্ষা গরিত ফারি নি চাই। বুইজ্জো? ওসি সাবে উত্তর দিবো দে, দূর। আঁই কি জিনর লই দুঁইত্তাম না? কমপক্ষে তোরে অইলে রক্ষা গরিত ফারি নি চাই। আপাতত হড়ে গেল? ইবা দূর অইবো দে। শেষ পর্যায়ে ওই ছেলের বাপ হন জাগাত গেলে ফোয়া ফাইবো। ইবা আর হাঁদি লাঁদি দুঁইত্তে দুঁইত্তে হুজুরে গৌছে পাক রাদিয়াল্লাহর হুজরা মোবারকে এসে গৌছে পাকের কদম ধরে বসে রইলেন। ইবা হদ্দে ইবা গৌছে পাক ছাড়া আর হনো কেউ সমাধান দিত। গৌছে পাকর আইয়েরে কদমত ধইরগে। কিরে ওডা হাঁদর কা? হদ্দে হুজুর, আঁর ফোয়ারে আসরত্তু বেলত জিনে ধরি আতত ধরি লই গেইয়ে গই, আঁই নিজর চোগে দেইক্কি। গৌছে পাকে হদ্দে হাম এক্কান গরি ফেলালি নে। এত বছর বাদে উগ্গুয়া ফোয়া অইল। হুজুর, আঁই কিচ্ছু ন বুঝি, আঁর ফোয়া অনত্তে আনি দিয়া ফরিবো। আঁই এ দোয়া কিছু, অনত্তে ফোয়া ইবা আনি দিয়া ফরিবো, নইলে আঁর জান বার অই যাইবো। গৌছে পাক রাদিয়াল্লাহ এক্কানা নজর দিল, نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না আর গৌসে পাকের, গৌসে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা, ওর মুর্দা কলব জিন্দা করে হাতের ইশারায়, মুর্দা কলব জিন্দা করে হাতের ইশারায়, ওর গৌসে পাকের নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের। আসসালাম। আল্লাহ আঁরারে কবুল গরক। চোখ বন্ধ গরি না? গৌসে পাক নিজর আত মোবারক দি লেইক্কে দে কসিদা ফরি গি দি এগুন। নজরতু ইলা বিলাদিল্লাহি জামআন। গৌসে পাক হদ্দে গোডা দুনিয়াইয়ে নজর গরি চাইলাম। বাংলাদেশ ন, চীন, ভারত, পাকিস্তান ন, গোটা, হঅ না, গোটা পৃথিবী ইয়ান আঁই নজরতু ইলা বিলাদিল্লাহি জামআন। শুধু দুনিয়া চাই যে না, উনরে দলা গর্গি, গোডা দুনিয়ারে একত্র গর্গি। কাহার আদালাতিন আলা হুকমি ইত্তেসালি। এই দুনিয়া ইয়ান আঁত্তে মনে অয় দে উগ্গা রাইয়ের দানার মতো, শইষ্যার দানার ডিক্কা লাইগ্যে। বড় গরি হঅ। এই বেডা, হদ্দে হুজুর হঅন না, হঅ তোর ফোয়া আছে। তোর ফোয়া, হুজুর হডে আছে, হোন্দি আছে, কি হার ন হার, কেন গরের ন গরের, জিন অলে মারি ফেলার নি হনো আছে। কেন গরিবো হুজুর? হডে ফাইয়্যো? গৌসে পাক রদিয়াল্লাহু হদ্দে এক্কান হাম গর। আজিয়া এশারর নামাজ ফরি অমুক উগ্গা ফাআর আছে দে ইবা চিনস না? হদ্দে হুজুর চিনি। ইতারে হদ্দে, অমুক উগ্গা ফাআর আছে দে ইবা চিনস না? হদ্দে চিনি। হদ্দে এশারর নামাজ ফরি ফাআরর উদ্দি উডি এক্কান ছডাইন্না আছে। হঅ না, সমান, সমতল জাগা আছে। এডে যাইয়েরে তুই এশারর ফরে ফোঁছিবি। মানুষর যেইল্লা লাস্তা আছে, জিন অলরও হদুয়া কি আছে? বুঝিবে দিবে জিন অলর লাস্তা। তই রাইতর 12টা 1টা গরি, আশা গরি তোর ফোয়ার হবর এডে ফাবি। বড় গরি ন হইলে। ইতে হদ্দে হুজুর, আঁই উগ্গা ডরাইল্যা মানুষ। আরো যাইতে হইতে লাইগ্গুন দে একালা। এশারর ফরে। অনত্তে কি আঁরে সামালিবার খিয়াল অইয়ে না? আঁই উগ্গা ডরাইল্যা মানুষ, এক অইলাম দে একালা। আঁই বলে এশারর ফরে ফাআরর জঙ্গলত যাইতাম। হুজুর, অনত্তে লাদ্দে কেন? হুজুরে হদ্দে ফোয়া লার নি ইয়ান হঅ। হদ্দে লাগিবো, হদ্দে লাইলে যা ফরিবো। ফরিক্ষাত ফেলাইয়ে না? লাইলে যন ফরিবো। হ্যাঁ, হুজুর হদ্দে বেশি ডর লার। হদ্দে চইর তলে গেল। এত্তে চই আছিল হোঁডাওয়ালা। ঠিক নে? এডে চইর তলে বউত কিছু ন লাইগতো না? ইয়ানা বক্স খাট ফালং, উগ্গা উঁদুর ফইয্যন্ত গলইত ন ফারে। টেনশনে ফরান যার। হোঁডাওয়ালা। গৌসে পাক হদ্দে চইর তলে গল, হদ্দে এডে কি? হদ্দে গল। গলইয়েরে, উগ্গা দে দে দুই আইত্যা আন্দার লাডি ফেল। হোয়াত? হদ্দে উগ্গা লাডি দে দে না। গৌসে পাকে হদ্দে ইবা নরমাল লাডি মনে ন গরিস। ইবা আওলাদে রসুলর আত বাইজ্জে দে লাডি। ইবারে তুই আলগা উলগা লাডি মনে ন গরিস। ইবা আওলাদে রসুলর কি বাইজ্জে? ইবা ল, হদ্দে লই। হদ্দে ইবা লাডি তাইলে তোর ডাগত আর কিছু? হদ্দে হুজুর, আতে এনা বুঝ ফাইয়ে। তবুও উড়ি টুড়ি গার উদ্দি ফরিবো নি কেউ? মুখত উগ্গা দঅ না। আতত উগ্গা যেত্তে দিয়ো, মুখত উগ্গা অজিফা দঅ না। গৌসে পাক হদ্দে তুই তো ফুরা জিনিস লইয়েরে যর গই। গৌসে পাক হদ্দে তইলে খিয়াল গইজ্জো না। বিসমিল্লাহ, ল, ইন্নামাল আমালু বিন্নিয়াত ওয়া আব্দুল কাদের জিলানী শাইয়্যা লিল্লাহ। তারে উগ্গা অজিফা দিল। ইন্নামাল আমালু বিন্নিয়াত ওয়া আব্দুল কাদের জিলানী। সাইয়্যাঁ লিল্লাহ। ইবা অইলদে মুখত আর উগ্গা, যা, তোর হাছে আজরাইল আইস্তো, আঁরে খবর হই আইবো। বড় গরি হ। যারগই অ ভাই ফাআরত। এশারর ফরে। মারে মা, লাডি ইবা হইল্যা গরি ঘুরার। উনকোনো ডরে ঘুরার দে। ফিছদি কেউ আত দিয়েরে যদি বদ্দা হয়, ইতারে বাড়ি ছোড হদ্দা গরিবো। মানে এইল্যা গরি ইতে ডরে ঘুরার দে ইবারে। তো ফোয়াল্লাই দে যা ফরেদ্দে ফাআর ইবাত। উডর গই। উইট্টে উইট্টে ফাআরর ছডাইন্নাত যাই ফোঁইছ্যে। রাইত অই যারগই, গুরা গুরা দেদ্দে জিন অল আঁডের। জিন অল। ওবা তুঁই ইনসান, আঁরা জিন। এডে কা আইস্যো? আঁরা জিন অলে তোঁয়ারে মারি ফেলাইয়ুম। জিন অলর রাস্তাত ইনসান আইন ন ফারে। মারি ফেলাইয়ুম, তুঁই এডে কিল্লাই? লাডি দেইক্কো না? হারে মারর দে। তবুও হদে বিশ্বাস নাই, কুন্ডুল উগ্গা দি ফেলাই। হদে তো বিশ্বাস নাই, কি দি ফেলাই? ছডাইন্নাত যাই, ইন্নামাল আমালু বিন্নিয়াত, আব্দুল কাদের জিলানী সাইয়্যাঁ লিল্লাহ হইয়েরে উগ্গা কি দি ফেলাইল? কুন্ডুল যেত্তে দি ফেলাইয়ে, তইলে বাউন্ডারি অই গিয়ে গই। জিন অলে ঢাগদি আঁডের, কুন্ডুলত গলাইবার হনো সুযোগ। কিরে হদে ইবা হন পাওয়ার লই আইল? ইবারে মাইত্তাম গেলে দে বাউন্ডারি কি গরি ফেলা? যাগই, যাগই, যাগই। আঁর ফোয়া তোয়াইতে মারছি দে এডে। যা, যা। রাত যখন গভীর হলো, 2টা বাজার পার অই গিয়ে গই, এখনো ফোয়ার হনো দেখা নাই। শেষ পর্যায়ে বাপ তো চোগর ফানি ছাড়ি দিয়ে, ও গাউছে পাক, হুজরাত বই রইয়ন দে না, ঘরত ঘুম যাইতে লাইগ্যন দে না, এখনো তো আমার ছেলের কুনু দেখা নাই। গাউছে পাকর তো খবর অইয়ে না? অইয়ে। ভক্তয় ডাক দিলে, আল্লার অলিত্তু খবর অইয়ে গই। হতন বাদদি দে বগদাদ শহরর জিনের বাদশা, বগদাদ শহরর জিনের আবু জাফর, জিনের বাদশা আবু জাফর। ইবা এই গাউছে পাকে ঘোড়াত গরি, উডত গরি, ঢোল বাজাই বাজাই, শ্লোক গাই গাই আইয়ের রাস্তা ইবাদি। উইবা উডর উদ্দিত্তুন ইবারে খিয়াল গরিগে। বগদাদের জিনের বাদশা আবু জাফরে কি গরিগে? খিয়াল গরিগে। আবু জাফর ইবা বউত দামি জিন হইয়ে আঁর রসুলে। ইবা ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে কারবালার জবিনত গেইল দে ইমাম হোসাইনরে হদ্দে, এইল্যা গরি আওলাদে রসুল মারি ফেলার দে আঁই আবু জাফর বরদাশত গরি ন ফারি। জিনের বাদশায় হদ্দে, অনে আওলাদে রসুল আঁরে এক্কানা গরি ইশারা দঅ, আঁই এজিদের বংশরে নির্বংশ গরি দি। তই ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোত্তুন সাহায্য লই যুদি গোডা এজিদ বাহিনী ধ্বংস গরি দি, ইতিহাসর ফাতাত লেইবো দে, জিনের সাহায্য লইয়েরে ইমাম হোসাইন বাঁচি গিয়ে গই। আঁই তোর সাহায্য ন, আঁই ডাইরেক্ট ইয়ানত নিজর জান কোরবান দিয়েরে আঁর নানার ইসলাম ইয়ান আঁই রক্ষা গরিবাল্লা আইস্যি দে। তোত্তু সাহায্য লাইগতো ন, তুই মহব্বত গরিগোস, তোর মহব্বত ইয়ান আজীবন থাইবো। জিনত্তুন কি ন ল? সাহায্য ন ল। তই আবার আবু জাফরে বলে রিকুয়েস্ট গরের, এইল্যা গরি আওলাদে রসুল অলরে মারি ফেলার দে আঁত্তে বরদাশত ন অইয়ের, সাহায্য ন লইতে কা লাইগ্যো, ইয়ানর উত্তর গান দঅ। হদে উত্তর উনিবা না? হদে আঁর নানা জানে হইতে আঁই নিজর হানে উন্নি দে, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে। হদে আঁর নানা জানে হইয়ে দে হনো ব্যক্তি ইসলামল্লাই যুদি শহীদ অইয়ে দে অয়, লাকিয়া রাব্বাহু, সরাসরি পর্দা ছাড়া আল্লারে বলে চোগে দেখিবো। যে ব্যক্তি ইসলামল্লাই, দিন ধর্ম রক্ষা গরিবাল্লাই শহীদ অই যাইবো গই, পর্দা ছাড়া আল্লারে হোয়ালর চোগে ডাইরেক্ট দেখিবো। বড় গরি হঅ। ইয়াল্লা, আঁর রসুলও ইমাম হোসাইনর হাছে কারবালাত গেইয়ে। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে কারবালাত গেইয়ে। যাইয়েরে ওই হতা আঁর নবীয়ে ন হর। অ নাতি শহীদ ন অইয়্যো, ইয়ান ন হয়। অ নাতি, তুঁই সবর ধর, ধৈর্য ধর। ইসলাম ইয়ান তোঁয়ার এক এক রক্তর ফোঁডার বিনিময়ে আঁই কিয়ামতর দিন কুটি কুটি গুনাগার উম্মতরে বেহেস্তত পার গরাইয়ুম। اللهم آت الحسين صبرا وأجرا। তুই সবর ধরিবে, শহীদ ন অইয়্যে হতা ইয়ান ন হ। তুই সবর ধরি, ধৈর্য ধরি, ইসলাম ইয়ান রক্ষা গরি যা। বড় গরি হ না। আইয়ন। উবা উঁডর উদ্দি আছে না? ওবা তুই হন। ইয়া বগদাদের জিনের বাদশায় ফুছার লদ্দে হাত্তে, উইবাত্তে। তুই হন, ইনসান এই রাস্তাত কিল্লাই আইস্যো এত গভীর জঙ্গলত? হদে আঁই হন্টনে হুনাইলে ফরে, আঁই হুজুর গৌসে পাকের আদানা গোলাম। আঁই গৌসে পাকের আদানা, আরে মা, জিন ইবা বলে গোড়াত্তুন লামি বড় ন অইয়্যে। অবাব, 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 অবুক, অবুক আঁর গৌসে পাক বড় হুজুরর গোলাম। কি অইয়্যে দে, কি অইয়্যে দে? অনর সমস্যান কি আঁরে হ। হদে আঁর সমস্যা অইলদে আসরত্তো বেলত আঁর ফোয়ারে লই আঁই সাদের মইধ্যে। তোঁয়ারার উগ্গুয়া জিনে আঁর ফোয়া ধরিয়ে রে। ইয়ানল্লাই আঁই গৌসে পাকরে বিচার দি। অমারে মা, গৌসে পাকরে বিচার দিলে তো, গৌসে পাক একবার যদি মাথা গরম অয়, এ বগদাদের জবিনত জিনের বংশ নির্বংশ গরি ফেলাইবো। আল্লাহ ইবারে এত্তর ক্ষমতা দিয়ে। জিনের বংশরে নির্বংশ গরি, অমারে মা, গৌসে পাকরে বিচার দি ফেলাইয়ো না। হদে বিচার দিতো ন, লাডি ইবাও গৌসে পাকের। ইবাও গৌসে পাকের। অজিব উগ্গুয়া লই। ফোয়া হডে হ। ওহ। ইবা নরম অই গিয়ে গই। আদব অলা, ইবা অলাদে রসুল দেইক্যে দে ন না? ইমাম হুসাইন রাদিয়াল্লাহু আনহু দেইক্যে দে নবী ফরিবাররে। ওবা কি অইয়্যে? গৌসে পাকর বিচার যেত্তে গিয়ে গই, গৌসে পাক আঁরে ছাইত্তো ন। এক্কানা কি অইয়্যে হইল্লা গরি ফোয়া লই গিয়ে হ, এইল্লা গরি লই গিয়ে। জিনের বাদশা আবু জাফর, তরাতরি উগ্গুয়া জিন, মুহাক্কেক জিন, জিনের মইধ্যেও আল্লার অলি আছে, জিনের মইধ্যেও মোমেন আছে। চারগুয়া জিনরে হইলদে চোখ বন্ধ গর, চোখ বন্ধ গরি গোডা বগদাদর রন্দরে রন্দরে খুঁজ গর, উনার ছেলে কোথায়? চারগুয়া জিনে চোখ ঘুরাইয়েরে গোডা বগদাদ, ইরাকের জবিন তন্ন তন্ন গরি ফেলাইয়্যে, হনো মিক্কা ইবার ফোয়ারে দেহা ন যার। হুজুর ন দের, আর চাইরজন বড় জিনরে ডাকিল, চোখ বন্ধ গর, গোটা পৃথিবী জরিপ চলো। গোটা পৃথিবী কি চলো? ইবার ফোয়া যদি আনি ন ফারি, এবার ফিছে আঁরে ছাইত্তো ন। এ জিনের বংশ নির্বংশ অই যাইবো গই যে। শেষ গরি ফেলাইবো। ইবা এত্তর গৌসে পাক। কারণ ইবার মাহফিলর দিন, ইবার মাহফিল চলের দে এডে, লাখ লাখ মানুষর তো ফদ্দা নাই। ফাকি যাক উড়ি যার দে, বেগ্গুন জ্বলিয়েরে ফরি গিয়ে গই দে, এইল্লা গরি আল্লার রহমত নাজিল অর দে, ফাকি অলে লোড লই ন ফারে দে। শেষ গরি ফেলাইবো আঁরে, শেষ গরি ফেলাইবো। ফোয়া হডে, গোডা পৃথিবী জরিপ চালা। জিন উগ্গুয়া হদে হুজুর দেখির। হদে হডে, হদে চীনত। হডে? চীনর গাছতলে উগ্গুয়া গুরা ফোয়া বোয়াইয়েরে জিন উগ্গুয়া ডর লাগার। গাছতলে বোয়াই জিন উগ্গুয়া কি লাগার? ডর লাগার। আবু জাফরে হদ্দে, জিন উদ্দুয়া, ফোয়া উদ্দুয়া, এই মুহূর্তত ধরি লইয়্যে। জিনল্লা কুনু ব্যাপার ন। এই মুহূর্তত জিনর উদ্দুয়া, ফোয়ার উদ্দুয়া লইয়্যে। এনে মুহূর্ত ধরিয়েরে বরফিসা, ওই জিনের বাদশার সামনে হাজির। ও ভাই, ইবা তোঁয়ার ফোয়া না? হদে অয়। আরে বাপ পুতর কাঁদানি। ও ভাই, এই জিন্নুয়া তোঁয়ার ফোয়া লই গিয়ে গই দে, ইবা জিন বগদাদর ন, ইবা চীনর দেশত। উড়ি যাইবাত্তুন এক দেশত্তুন এক দেশত কি যার দে? উড়ি যাইবার সমত খোয়াইশে ফাইয়্যে আতত ধরি লই গিয়ে গই। তোঁয়ার সামনে আঁই জিন ইবারে কতল গরির। গৌসে পাকের মুরিদানরে হদে, তোঁয়ার সামনে জিন ইবারে কি রে? কতল গরির। তোঁয়ার ফোয়াউয়া হোলত দিবা, গৌসে পাকর হোলত দিয়েরে আমি আবু জাফরর একটা সালাম গৌসে পাকর কদমর মইধ্যে ফোঁছাই দিবা। আর আঁই জিনে, বগদাদর হনো জিনে অনর ফোয়ারে ন লই যা দে, এই হতান হই দিবা। নইলে আজীবনর এক্কান গোস্সা গৌসে পাকত্তে থাই যাইবো গই। শুধু মানুষ ন, জিন অল ফইয্যন্ত আঁর গৌসে পাকরে এইল্লা গরি ইজ্জত গইত্তো, এইল্লা গরি ডরাইতো। আজিয়া এত্তর উগ্গুয়া গৌসিয়া কমিটির গৌসে পাকের এই নিশানর তলে আঁরা বেগ্গুন আইস্যি দে। এই গাউসিয়ে পাকের গাউসিয়ত শুধু আঁরা ন, আঁরা গাউসে পাকের দামানত অলে অইদে ন, আজিয়া অলে অইদে ন, কিয়ামতর দিনও আঁরা গাউসে পাকের সঙ্গে থাকতে পারবো। বড় গরি হন। সালাতুন ইয়া। অ বাজান, বিরক্তি লান ন হনো? গাউসে পাক ইবা এত্তর। তইলে আঁরা হমিক্কা ভাগ্যবান চা। এক অইলদে শেষ নবীর উম্মত। দুই নম্বর অইলদে আঁরা অলি আল্লাহর পক্ষের দল। হঅ না? তিন নম্বর অইলদে আঁরা সুন্নি। এই যে হঅন নি? আঁরা বাতেলত্তুন দূরে। ঠিক নে? আহা। আজিয়ো দেইদ্দে কুমিল্লা, নোয়াখালীত মাজার এক্কান ভাঙেদ্দে। আজিয়ো দেইদ্দে ফেসবুকত। আঁরার টোটাল উগ্গা হিসাব আছে, দেড় মাসের মইধ্যে 80গো মাজার ভাঙি ফেলাইয়্যে। দেড় মাসের মইধ্যে 80গো মাজার কিরগি দে। আফসুস, আফসুস। আঁর রসুলরে আল্লায় হঅদ্দে, "মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব।" যারা আঁর বন্ধু অলি আল্লাহর লই মশকারি গরিবো, শত্রুতা গরিবো, আমি আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করলাম। আল্লাহর অলির মাজারত আত দিয়ে দে ন, ফুতাইন বাঁচতি ন। বাঁচিবার হনো সুযোগ নাই। মাজার কা ভাঙিয়র? মাজার কিল্লাই ভাঙর দে? হদ্দে হুজুর, মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, মাজারত ভন্ডামি গরের দে, মাজার ভাঙি ফেলাই দে। যুক্তি। ইয়ান অইলদে কি? কিয়া? মাজার কা ভাঙিলি? হদ্দে মদ খার দে। তো মদ খার দে, মদত ইরে না দুঁরাবি। মাথাত উকুন অইয়ে বুলি মাথা ভাঙি ফেলাবি নে? মাথাত উকুন অইয়ে বুলি মাথা বাইর গিয়ে ভাঙি ফেলাইবি, না উকুনর ওষুধ দিবি, নইলে দুই টিক্কা বিলট এক্কান আনিয়েরে ডাব্বা মালা বানাই ফেলা গুজরে ওয়াবি অলর ঢুকিয়ে। হাম কেলিয়ার তো, এই যে হন নি? তোর মাথা ভাঙতো ন গো। মাছি উগ্গুয়া নাকের আগাত। চেয়ার হক্কান আনো না, অতিথি তাইলে বইয়ক। সালাতুন ইয়া। মারহাবা, মারহাবা। আজিয়ার মাহফিল ধইন্য, আজিয়ার কমিটি ধইন্য, অনরা বেগ্গুন জটাইন্য বেগ্গুন ধইন্য। খুশি লাগের, ভালো লাগের। আঁরা দরবারি মানুষ তো, আঁরা শাহেনশাহে সিরকুটের গোলাম, গৌসে পাকের, গৌস ভান্ডারির গোলাম, গৌসে পাকের গোলাম, ইয়াল্লাই আঁরাত্তে আশেক অল এইল্লা দেইলে খুশি লাগে। ঠিক না? না, আঁরাত্তে গম লাই, খুশি লাগে। নাকের আগাত মাছি উগ্গুয়া বিলবিলার বুলি, বিরক্ত গরের বুলি নাক কাডি ফেলাইবে না? মাছি ইবা না দুঁরাবি। ইয়া ডাইরেক্ট ফুতাইনে নাক কাডি ফেলাদ্দে, মানি মাজার ভাঙি ফেলাদ্দে। সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি এক্কান টাঙাই, মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? এ ফুতাইনে ডাইরেক্ট মশারি জ্বালাই দেদ্দে। অনরারে বুঝাইত ফারির না? হতন নসিব। হতন নসিব, এই মাজার ভাঙি ফেলাদ্দে। তোঁয়ারা মনে গরিয়্যো দে মাজার ভাঙি বড় খুশি অইয়্যে। অপেক্ষা গরো, বাঁচিবার সুযোগ ফাইতা ন। কুমিল্লার মইধ্যে মাজার উগ্গুয়া ভাইঙ্গে। মৌলই আবুল কাশেম, ওয়াবির মৌলই এরি ডাব্বা মালা। আবুল কাশেমে মিম্বরত থিয়াই মুসল্লি অলরে উতালি দিয়ে দে, অমুক শাহর মাজার ইয়ান ভাঙি ফেলা ফরিবো, এডে মদ খা, জুয়া খা, সলাস খার, মাজার ভাঙি ফেলা ফরিবো। মুসল্লি অলরে কি গরি দিয়ে? এক্কা বড় গরি হঅ না। উগ্গুয়া খতিবে চাইলে গোডা ফারারে রক্ষা গরিত ফারে, উগ্গুয়া খতিবে চাইলে গোডা ফারা ধ্বংস গরি দি যাইত ফারে। ইয়া বউত হুজুর অলে হঅদে বিশ্ব নবী, এইসো। বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। বিশ্ব ইয়ান কি? হঅ না। বিশ্ব ইয়ান এক্কান। আঁর নবী কি বিশ্ব নবী নে? ইবা সৈয়দুল কাওনাইন। সৈয়দুল জগত ইয়ানরও, আবার ফাতালর জগতও। সৃষ্টিকুলর যত কিছু আছে, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন কইতে শুধু দুনিয়ারে ন, এডে ফাতালে তাহতর ছাড়া পর্যন্ত আঁর রসুলর ক্ষমতা ইন চলিবেল্লাই কথা ইন কই দে। এ বউত হুজুর শুধু বিশ্বনবী, বিশ্বনবী। ওরে আমেরিকার ট্রাম্পরে তো বিশ্বনেতা কয়। এসে কন নি? রাশিয়ার ইতারেও বিশ্বনেতা ন কন না? চীনের রাজারেও বিশ্বনেতা ন কন না? তো রসুলরেও বিশ্বনবী কইলে তো এক কুয়াইন্না বানাই ফেলালি। আঁর রসুল বিশ্বনবী ন, আঁর রসুল সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, ইমামুল মুরসালিন, বড় গরি হ। বিশ্বনবী ন কই, বিশ্বনবী আলগা জিনিস। বইয়ো, বইয়ো, কথাবার্তা ন কইয়ো, যে জিনিস সুযোগ পা বইয়ো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত বসে রইলেন, হঠাৎ গরি উগ্গা মুরিদ আইস্যে। মুরিদ এনে মানুষ আর মুরিদ অধিকার বেশ কম ন? হ না। মুরিদ অলে এক্কানা উদ্দা দেখাইতো চায়। অয়নে? আইয়েরে সালাম দিল, "আসসালামু আলাইকুম ইয়া গাউসাস সাকালাইন।" গাউসে পাকে হদ্দে, "ওয়ালাইকুম আসসালাম, বাবা কি খবর?" হদ্দে হুজুর, অনর ফিছে ফিছে দুঁরিদ্দে আজি বউত বছর। তই হনো বিপদ অইয়ে না, হনো সমস্যা অইয়ে না? হদ্দে হুজুর সমস্যা ন ময়। বিয়া গইর্গি দে 28 বছর অই গেইয়ে গই। শাদি গইর্গি দে হ বছর? 27 বছর অই গেইয়ে গই। টাকা ফইসার অভাব নাই, কিন্তু উগ্গা ফোয়াছা ন দিল। উগ্গা ফোয়াছা আল্লায় ন দিল। ইয়ান লইয়েরে অনর লগে এক্কানা হতা হইতাম আইস্যি দে। আল্লায় তো অনর জবানরে কবুল গরিগিয়ে, আত তুলিবার আগে দোয়া কি অয়? কবুল অয়। এহন অনে এক্কানা আঁর লাই জরিপ চলো না। এহন তো আর হোয়া ন ফরে। এহন জগৎ উন্নত অই গেইয়ে গই। দোষ বউঅর না জামাইর ফরীক্ষাত গেলে ধরা ন খান না? তেইল্লা হনো প্রযুক্তি আছে না? নাই। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে ফোয়া ন দে না, হদ্দে হুজুর ধন দৌলতর অভাব নাই। কিন্তু বিয়া শাদি গইল্লাম, বউত বছর অইয়ে, উগ্গা আল্লায় কি ন দে? ফোয়াছা ন দিল। অনর জবানরে তো আল্লায় কবুল গরিগিয়ে। অনে মরারে আত দিলে জিন্দা অই যায়। অভাবী থাইলে শিল্পপতি অই যায়। একজন সামান্য মানুষ আইলে আল্লার অলি অই যায় গই। তন এক্কান আজি আঁর মিক্কা নজর দন। সুবহানাল্লাহ লই এডে মারপিট চলের না? কে বড় গরি হ না, সুবহানাল্লাহ। ইবা আইজো ফজিলত ন বুঝস দেই। ইবা বুখারী শরীফের লাস্ট পারাত, 30 পারাত আছে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, मोहब्बत लेकर ज़ुबान से निकले। মহব্বত গরি উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ বার অইয়ে, क़यामत के दिन सुबहानअल्लाह, अल्हम्दुलिल्लाह, फज़ीलत लेकर मीज़ानों को पल्ला पूरा हो जाए। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ যদি আল্লায় কবুল গরিগিয়ে দে অয়, ইবা মিজানর ফাল্লা ফুরাই যাইবো গই হদ্দে। বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা ফুরাই যাইবো গই হদ্দে। যে ব্যক্তি সুবহানাল্লাহ, আলহামদুলিল্লাহ, দরুদ শরীফ ফরনত থাইবো, ইতার জীবনর গুনাহ ঝরনত থাইবো। গুনার পাহাড় নিয়ে আপনি মসজিদে ঢুকলেন, রহমত নিয়ে আপনি ঘরে যেতে পারবেন। এল্লা হোয়া ন ফরে মতো হোনত থাকো। মরি গেলে আর হইতে ইত্যা ন। হায়াত যতে, এই দমেগুন ভালা কামর মইধ্যে লাগো। কবরত গেলে কুটি কুটি বছরর জিন্দেগি কবরত থা ফরিবো দে, সম্বল এত্তুন জোগাড় গরি লই গেলে আজীবন শান্তি ফাইবে। ইন্দি ফোয়া মাতের দে উনরে এক্কান চাইস। আস্তে গরি ডাক দিয়ো, ইশারা দিয়ো। ছোডত্তুন অইতে ট্রেনিং দি ফেলাইলে, ডাক দোয়াই দিলে, ফোয়াছা ইবা শুদ্ধ অইবো। আর নইলে আজীবন বেকা থাই যাইবো দে। ডাক ন দিতে ন দিতে হদে ননাই যিবা বেশ গরে, ফোয়া ইবা বাঁদর বেশি অই যাইবো। ইয়ান সোজা উত্তর। গাছ উইট্টে ভালা গরি হাইম এক্কান সোজা গাড়ি দিলে গাছ ইবা সোজা উডিবো। আর যুদি হবর ন লঅ দে অয়, গোড়া এডে আগা গেইয়ে গই দে একজনর ভিন্ডিয়াত, ইতে ফত্তিন ফজরত উডি মার বইনরে গাইল দে দে। তোর গাছ হাডিবি না ন হাডিবি ক। হইছ। তুই ইয়াল্লাই ফোয়া থাইকতে লাইন গরি ফেলা ফরিবো, ছোড থাইকতে। ডাক দোয়াই দিয়েরে, ননাই গরি গস বুঝিবি দে ফিডা খাইবার টাইম অইয়ে তোত্তে। বিরক্তি লান নি হনো? তইলে লাদ্দে উগ্গো ফোয়া। হঅ না। কার হাছে গেইয়ে দে? এহন ইয়া বেজাল বাজি ন গেইয়ে, ওয়াবি অলে হদ্দে এডে কা গেইয়ুস? তুই ডাইরেক্ট আল্লার হাছে এনে চাবি? হতা বুইজ্জো? তুই এডে কা গেলি? তুই ফোয়া চাইলে কার হাছে? আল্লার হাছে। এগুন অইলদে খাই বেআক্কল মানুষ। বেআক্কলর উগ্গো লিমিট থাকে, ইবে করস পার গরি কি? খাই বেআক্কল মানুষ ইতে। আঁই হুজুর উগ্গো ওয়াজ গরেদ্দে উনি দেরি। তারার হুজুর, ওবা, মাজারত ন যাইবা, উসিলা টুসিলা ন মানিবা, গালে গলাইল্লে তো। আঁই উনি দে, মাজারত টাজারত ন যাইবা, মান্নত টান্নত ন গরিবা, উসিলা টুসিলা ন মানিবা, ডাইরেক্ট যা চাইবা, আল্লার হাছে চাইবা, যা চাইবা, আল্লার হাছে চাইবা। আইচ্ছা, আঁইও হইদ্দে যেদ্দুর হইয়্যে তকা না। হতন বাদে হদ্দে, অ ভাই, বিদেশত্তুন আবুল হোসেন আঁর হাছে 1000 গো টিঁয়া দিয়েরে দোয়া চাইয়্যে, কে বিদেশত খোদা নাই? এই বিদেশত্তুন আবুল হোসেন আঁর হাছে দোয়া চাইয়্যে, টিঁয়া 1000 ফাটাইয়্যে। কে বিদেশত তারে কল দি উনাইয়া না দিবি, অ ভাই, খোদা এডে আছে, টিঁয়া এডে দি ফেলা গই। ইয়ান তো ন হলি, হদ্দে মাল্লুন এডে ফাটা। এই ইয়ে হতাল্লা হাজল্লা মিললে না? এতন হইদ্দে উসিলা ন চাইবাল্লাই। ইয়ে তে উসিলা অই গেল দে। আঁর হাছে আবুল হোসেন বিদেশত্তুন দোয়া চাইয়্যে। গালর ফালা হত রডোয়া। হইল কি, গরের কি? তার হতাত্তে ধরা খাই না? ওবা হঅ না। এতন হইদ্দে হনো উসিলা ন চাবি, হনো মিক্কা ন যাবি। যা চাবি, তুই বিদেশত্তুন আবুল হোসেনে টিঁয়া 5000 ফাটাইয়্যে দে। হদ্দে আঁর হাছে দোয়া চাইয়্যে, টিঁয়া 5000 দিয়্যে। কে তোর হাছে কা দোয়া চার, এডে খোদা নাই নে? ইতে ইক্কে সইদাত ফরিবো দে না। হবি দে ভাই টিঁয়া ফইসা ন ফাটাইস, খোদা এডে আছে। হতা তুই ইয়ান ন হলি। হদ্দে ভাই টিঁয়া উন ফাটাই দে, তোল্লাই মজবুত গরি দোয়া গরি গো। কি ভুল অইয়্যে না হনো? এ হতা এগুন দেখাই দিলে আঁরারে গাইল দে দে এরি। হতা এগুন দেখাই দি দে, তারফরে হদ্দে জাহাঙ্গীর হুজুর তোরে গাইল দে, এডে কেরে গাইল দিই নে? তোর হতা তোরে দেখাই দি দে, বেআক্কলর ছা বেআক্কল। ন বুঝস দে তুই। বিরক্তি লান নি হনো? ন লাইলে উনো। ফোয়া হইলাম দে না? ওয়াবতাগু ইলাইহিল, উন হুজুর তানারে ফুছর লইদ্দে আবার ফেঁচত বাজিবা বুলি। হনে হইদ্দে? আল্লায় হইদ্দে কোরআন শরীফত, ওয়াবতাগু ইলাইহিল, উসিলা তালাশ গরো। আঁর মাত্তুন আঁই আইস্যি দে, ইয়ান এক্কান উসিলা। ওবা হঅ না। ভাতর গরা খানা কি আসমানত্তুন ছিরি ছিরি ফরের না? জবিনর চাষ গরো, জ্বালা ফেলো, জাগা বিছানা ঠিক গরো, জ্বালা ফেলো, তারফরে এগুনরে আবার নয়া গরি চুয়াইয়েরে আল গরো, এন গরো, তেন গরো, এগুন বেগ্গুন উসিলা। উসিলা ছাড়া হনো হাম নাই। যে ব্যক্তি উসিলা ন মানের বিলে হইবে, ঠান্ডা মেজাজে ঝাঁডা ফুরুন দিবার গিয়ে দে। ঠান্ডা মেজাজে। এক্কানা গরি, আঁরার বড় হুজুর, ছোড হুজুর, ওস্তাদ অল, মা বাফ অল, এক্কানা গরি কদম বুসি গরগি দে, মানে সালাম গরগি দে। কিরগি দে? সালাম গরগি দে, ইন তো হম অইয়্যে, আঁর রসুলে হদ্দে মা বাফর কদমত চুমা দঅ, আল্লার অলি অলর কদমত চুমা দঅ। সুবহানাল্লাহ হঅ। মা বাফর কদমত কি দিতো হইয়্যে দে? এক্কানা গরি কিরগি দে, চুমা তো ন দে, কি দি দে? কিরগি দে? এক্কা বড় গরি হঅ না। সালাম গরি, কদম বুসি গরগি দে, সালাম গরগি দে। হদ্দে শিরিক অইয়্যে। এই চঅ। সালাম গরগি দে কি অইয়্যে? কে শিরিক অইয়্যে? হদ্দে উইত অইয়্যে দে ন না। তোর হল্লা ইবা নিচ অইয়্যে দে শিরিক ন অইয়্যে না? তো হতা তো ঠিক হইয়্যে, যুক্তিও বড় সুন্দর। জ্বালা লইক্কে দে ইতে চিত লইক্কে না? তো শিরিকর ভাত এগুন তোরা ফুতাইন খাওয়ার কেনে? জ্বালা লইক্কে দে ইতে চিত লইক্কে না উত লইক্কে? তে এগুন শিরিক না? কিয়রে গাইল দি না রবা? আঁরা বিয়াক্কল মানুষ এগুন। আল্লায় বিয়াক্কলর উগ্গা লিমিট রাকে। লিমিট ছাড়া বিয়াক্কল। আচ্ছা, আঁই মূল হতা হই। ফোয়া না? আঁই অদত আছি, ও ভাই, আগাছা আঁড়ি ফেলাই দি। আগাছায় শেষ গরি ফেলাইয়ে গোটা দেশরে। বুঝত আইন না? ও গাউছে পাক, টিঁয়া ফইসার অভাব নাই, কিন্তু নাই দে উগ্গা কি? অনর জবানরে তো আল্লায় কবুল গইরগে দে। ইয়াতাকাররাবুল আবদু বিন নওয়াফিল। ইয়াতাকাররাবুল আবদু বিন নওয়াফিল। নফল এবাদত গইত্তে গইত্তে আল্লার হাঁছে যায়গই, ইতারার জবান ইয়ান দামি অই যায়গই। ওয়া বাসরুহুল্লাযী ইয়াবসুরু বিহি, ইতারার চোখ, ইতারার আত, ইতারার কদম, ইতারার আপাদ মস্তক, আল্লায় হদ্দে আঁই আল্লার কুদরতর হাত অই যায়গই, বড় গরি হঅ। ফোয়া ন দে না, খোদাই। গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আসমান উজু এক্কানা চোখ বন্ধ গরি চাইল। চাইয়েরে হদ্দে, ফোয়া লবি নে মাইয়াফোয়া লবি? ফোয়া লবি নে? এডে কিয়রে এ বরিয়ার মইধ্যে গলা তোঁড়া দিল, হনদিন মাইয়াফোয়ার হতা হইবো না? ন হইলে ধন্যবাদ। হইতো ন হদ্দে। কিয়রে গলা তোঁড়া দিল, তো মাইয়াফোয়ার হতা এডে ঘুরাইয়েরে হইবো দে ফোয়া অইলে গম অইতো। গাউছে পাক রাদিয়াল্লাহু হদ্দে, ফোয়া লইবা না মাইয়াফোয়া লইবা? হদ্দে এত সসম্পদর এস্টেট আঁর হাঁছে আছে। হুজুর, ফোয়া অইলে ভালা ন অইতো না? সন্তান, পুত্র সন্তান অইলে কি অইতো? ভালা অইতো। খবরদার। আঁর রসুলে হদ্দে যাত্তু উগ্গা কইন্যা সন্তান আছে, ইতার লাই এক্কান জান্নাত বরাদ্দ অইয়ে। যাত্তু উগ্গা কইন্যা সন্তান আছে, ইতার লাই জান্নাত কি অইয়ে? বরাদ্দ অইয়ে। ফালি তুলিয়েরে ইজ্জত গরি বিয়ে দি ফেলাইত্তাইল্লা হাম গরি দিয়ো। আর যাত্তে দুয়া মাইয়াফোয়া আছে, আঁর রসুল আঙ্গুল মোবারক, ইবা হাদিসে রসুল, আঙ্গুল এগুন ফাঁকা আছিল দে লাগাই ফেলাইয়ে। আঁর রসুল হদ্দে যাত্তে দুইটা কইন্যা সন্তান আছে, যেভাবে আঙ্গুল লাগানো, সেভাবে ওই মেয়ের বাপটা আমি রসুলের সঙ্গে এভাবে লেগে জান্নাতে যাবে। আর যাত্তে তিন্নুয়া আছে, হদ্দে ইতাত্তে মিন্নত বেশ অইয়ে, মাইয়াফোয়াগুন লই চিন্তা গরিগে, আঁত্তে তিন্নুয়া মাইয়াফোয়া, হদ্দে ইতে টেনশন গরি গরি দিন গেইয়ে গই, আঁর নবীয়ে হদ্দে ইতারে আঁই বুগত বাজাইয়েরে জান্নাতত ফোঁছাই দিয়ুম। আর যাত্তে ইয়ার অধিক অইয়ে, হদ্দে আর বুঝা ফইত্তো ন, আমি রসুল যে জান্নাতে থাকবো, ওই মেয়ের বাপগুলো, মাগুলোকে আমি সে জান্নাতে রাখবো। তইলে মাইয়াফোয়া গজব ন, রহমত। এই যে হন নি? ইয়াল্লাই মাইয়াফোয়া অইয়ে বুলি আফসোস ন গরিবো। আঁর রসুলে হদ্দে হনো মাইয়াফোয়া যুদি মা বাপ মরি গেইয়ে গই, ঘরত বই মসল্লার মইধ্যে আলহামদু শরীফ, সূরা ফাতিহা ফরি মা বাফর লাই দোয়া গরিগে, 40 দিনর কবর আজাব মা বাফর মাফ অই গেইয়ে গই। শুধু ফোয়ায়ে দোয়া গইল্লে মা বাফর গুনাহ মাফ অদে ন। মাইয়াফোয়া অল ঘরত বই আল্লার হাঁছে দোয়া গইল্লে মা বাফর গুনাহ মাফ অই যায়গই হদ্দে। ইবা অর বাড়িত গরক, ইবা নিজর বাড়িত গরক। আর একজনে হদ্দে, হুজুর, আঁত্তে ফোয়াও নাই, মাইয়াফোয়াও নাই, আর কি উফায়? ইবা তো ফোয়া মাইয়ার হতা হইলাম দে। উগ্গা হদ্দে, আঁত্তে ফোয়াও নাই, আর কি উফায়? আঁর নবীয়ে হদ্দে, তোরও হনো চিন্তা নাই। দনত থাইলে তো আল্লায় দিতো। যুদি থাইকতো নসিবত আল্লায় ন দে যে, ইয়ান এক্কান হেকমত। তই তুঁই দুনিয়াত থাইকতে নামাজর ফরে কবরস্থানর জিয়ারত গরিবা। আঁর রসুলে শিখাই দেদ্দে যাত্তে কি নাই? ফোয়া মাইয়া নামাজর ফরে কবরস্থানত কি গরিবা? জিয়ারত গরনর সঙ্গে সঙ্গে উগ্গা ফেরেস্তা তোঁয়ার লাই নাজিল অইবো। উগ্গা ফেরেস্তা তোঁয়ার লাই কি অইবো? নাজিল অইবো। আরেক কবরস্থানত যাই জিয়ারত গইত্তে লাইগ্গো। ইন্দি উগ্গা কবরস্থানত ফেরেস্তা নাজিল অইয়ে। এভাবে যতদিন হায়াত ফাইয়্যো, এতদিন জিয়ারত গরিগো, উগ্গা উগ্গা ফেরেস্তা তোঁয়ার লাই আই গেইয়ে গই। তুঁই মরি যনর ফরে আল্লার রহমতর ফেরেস্তাগুন কিয়ামত ফইয্যন্ত তোঁয়ার কবরত জিয়ারত গরনত আইবো। বড় গরি। বুঝত আইস্যে না? বুইজ্জো। এক্কান মসলা শিকন মানি 1000 রাকাত নবী অলে নামাজ ফরি যে সোয়াব ফাইয়ে, এক্কান মসলা শিকি দিলে সোয়াব ফাইবে। সালাতুন ইয়া। বিরক্তি লাগান্নি হনো রবা। ফোয়া, হুজুর উগ্গো ফোয়া অইলে কি অইতো? ভালা অইতো। ফোয়াল্লাই ধরফরার দে। আইজকাইল ফলাগুন বলা ন অইয়ে না? ফলা কি অইয়ে? বলা অইয়ে। উগ্গা মা বাফে হোঁশ গরি ফোয়ারে বিয়া গরাইত ফারে না? অ ফুত, তোরে ন হাই ন দাই বড় গর্গি। ন হাই ন দাই বড় গর্গি, অ ভাই, তোর মা মরি গেইয়ে দে আর বিয়া ন গরি, তোরে হষ্ট দিবো বুলি। তোরে ন হাই ন দাই বড় গর্গি, এহন তুই বিয়ার উপযুক্ত অইয়ে, লায়েক অইয়স। তই আব্বা কি হইতে লাইগ্গো দে? হদে উত্তরদি বাড়িত ফলনার মাইয়াফোয়া, আঁত্তে বর গম লাইগ্গে, তোল্লাই আইনতাম হইদে, কি হঅ? ইতে বাফরে সাফ জোয়াব দের দে, হদে সুন্দর লাইগ্গে না? হদে অয়, হদে ইবা তুঁই গরি ফেলাও গই। একবারে সাফাতি জোয়াব দি ফেলাইল দে। উগ্গা হোঁশ গরি ফোয়া ছাড়া আইজকাইল বিয়া গরাইত ফারে না? ন ফারের। এন ফোয়ার নসিবত নাই এই জমানাত। বাফরে দি ফেলাইল দে বিয়া। হদে আঁই ফেম গরি দিবার হতা ন হইবে। তুই ইবার হতা কা হইবে? বিরক্তি লার। উন আগাছা ফরিষ্কার গরি দে। উন ঠিক অই গেলে গই ফুরা ঠিক অই যাইবো। আঁর রসুলে হদ্দে, মা বাফর অন্তরত হষ্ট দি, ইবা কোরআনে পাকর আয়াতত আছে, রসুলে হর, মা বাফর অন্তরত হষ্ট দি হনো ফোয়াছা যুদি বিয়া গরি ফেলায়, মা বাফেত্তে হষ্ট, বেশি হষ্ট যুদি যে মা বাফে ফায়, ইতে রাগত যাইবো গই। হতা বুইজ্জো না? মা বাফ যুদি ফোয়াছার বিয়া ইয়ানত কি থাকে? রাজি ন থাকে। ইয়াল্লাই এন ইজাব কবুল অইলে বিয়া অই যাইবো গই। কিন্তু মা বাফ রাজি ন থাইলে, অন্তরত আঁধার অইলে অইয়ে, তার বিয়ার দিন হষ্টর চোগর ফানি ফরের। হদে বিয়া ইয়ান আর বেশি দিন ন টিকিবো। ইয়ান অটোমেটিক ঝরি যাইবো গই। বুঝাইত ফারগি না? ইয়াল্লাই মা বাফরে হষ্ট দি এই ফইয্যন্ত হনো মানুষ সুখী ন অয়। মা বাফরে হষ্ট দি এই ফইয্যন্ত হনো মানুষ সুখী ন অয়। এনে চকচকার ফান লাদ্দে, ইতের ভিতরে জ্বলি যার গই। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওয়াজ খিয়াল আছে না? ফোয়ার হতা। হ্যাঁ, ইয়ান নান খিয়াল রাইক্কো। হুজুর, ফোয়া অইলে গম অইতো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু আত তুলি দিয়ে, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। আল্লাহ, ইতেরে উগ্গা নেককার সন্তান দান গরো। ইতেরে উগ্গা নেককার সন্তান। আত তুলনর উয়ারে ভাই কবুল। সুবহানাল্লাহ। ইবা অলি আল্লাহ ন না? ইবা জবান দাম ন না? সুবহানাল্লাহ ন হইলে? আঁর হুজুর কেবলা তৈয়ব শাহ হুজুর দামি দে ন, আওলাদে রসুল হিসাবে। হুজুরর লই বাইজ্জে দে ইয়ানর নাম জামিয়া। দাদা হুজুরর লই বাইজ্জে দে ইয়ানর নাম। আঁর হুজুর কেবলা হদে জামিয়া জিন্দা হ্যায়। শুধু আঁই আওলাদে রসুল জিন্দা দে ন, জামিয়াও জিন্দা। জামিয়াও। এত্তে আলমগীর খানকা শরীফ ইয়ান ন বাঁধে। খানকা আছিল দে বলুয়াদিঘির ফার। বলুয়াদিঘির ফার, নূর মোহাম্মদ সদরর ইয়ান। এত্তে আলমগীর খানকা শরীফ, ইন্দি মুখুদি উগ্গা দান বাক্স আছিল। আলমগীর খানকা বাইন্দে দে ইন্দি মুখুদি উগ্গা জামিয়ার কি আছিল? দান বাক্স আছিল। চোর আইয়েরে ভাই, তালা ভাঙি, টিঁয়া যা আছে, এই যে, লইয়ে দে লইয়ে। হুজুর কেবলা জবানে হইয়ে দে জামিয়া জিন্দা হ্যায়। জামিয়া হদ্দে শুধু আঁই জিন্দা ন, দান বাক্স হদ্দে আঁইও জিন্দা। তুই হডে যঅ? এই যে, তুই হডে যঅ? লইয়স ভালা অইয়ে, হোঁসাত লই বই থাক। ফজর অক। লইয়স গম অইয়ে, হোঁসাত লই কি অক? ফজর অক। আঁই জামিয়ার দান বাক্স যে জিন্দা, ইয়ান দুনিয়ারে দেহা ফরিবো। শুধু জামিয়া সুন্নিয়া মাদ্রাসা জিন্দা ন, দান বাক্স ইবাও কি? এই দান বাক্স থাইয়েরে, এরকম অহরহ মানুষ বলা মুসিবতত্তুন বাইচ্চে দে, এইল্লা হাজার হাজার প্রমাণ আঁই চোগে দেইক্যি। ইয়াল্লাই ঘরে ঘরে দান বাক্স রাখিবে। দান বাক্স ইয়ানর দ্বারা বউত কিছুর ফায়দা অইবো, টাইম অইলে বুঝিত ফারিবে। এ ফোয়াউন সামালইন না, কিয়া নাই দে না? নইলে ভাত্তুন দূর গরি দি ফেলা গইজ্জো না তারারে। হাইয়েরে যগগই। সালাতুন ইয়া। ফোয়াল্লাই দোয়া গরি কি? ফোয়া আইস্যে না? বছর ফিরতে ন ফিরতে, বছর ঘুইত্তে ন ঘুইত্তে, স্ত্রীর গর্ভর সন্তান আই গিয়ে গই। দুনিয়াত আইস্যে। জামাইয়ে হদ্দে ফোয়া বউত বছর বাদে অইয়ে, নইন্যা ঘরর ফোয়া, এডের ভিতরে ফইসাওয়ালা। নইন্যা ঘরর ফোয়া, এডের ভিতরে। এব্বারে জলে ফুলে হদে এরি আঁরার দেশত। জলে ফুলে ফোয়ারে লই, তেনা বেড়াই, থইলা বেড়াই এই জবানাত আঁর গৌছে পাকর দরবারত জামাই বউ দুনুজন হাজির অই গিয়ে গই। এক্কান বড় গরি ন হইলা দে। হুজুর, অনে দোয়া গরিগন দিবে। হ্যাঁ, আওলাদে রসুল তো। আত মোবারক দি ফোয়াউয়ার চেহারাত কি বুলাই দি? এক্কা হঅ না। বে যেন তেন ন, হুজুরে গৌছে পাক। গৌছ। বে যেন তেন ন। এক্কানা চেহারাত কি বুলাই দি? যা, বংশর বাত্তি হিসাবে অইয়ে। যা গই যা। ইতে তো খুশিয়ে হড়ে যাইবো দিশা ন ফা। আল্লার অলির দোয়া এইল্লা কেনে কবুল অই যায়গই? এত বছর গেল গই দে হনো খবর নাই। ঘরত গেইয়ে। চোগে চোগে, চোগে চোগে ফোয়া ইবে, ননাইয়ে ঘরর ফোয়া। 5 বছর আন্তাজ অইয়ে বয়স। ইবা আওলাদে রসুলর সোহবত ফাইয়ে দে ন না? হ বছর হইলাম? তাত্তে এক্কান ছাতওয়ালা বিল্ডিং আছে। তো ফোয়াউয়ারে লই আসরর ফরে মগরিবর আগে, হ, আসরর ফরে বাফে ফোয়াউয়ারে লইয়েরে খেলা হার, হড়ে? ছাদত। হঠাৎ গরিয়ে ভাই, জিন উগ্গুয়া আইয়েরে ফোয়াউয়ার ডেনাত ধরি লইয়েরে গেইয়ে গই। ফোয়াউয়ারে ডেনাত ধরি জিন উগ্গুয়া আইয়েরে তার চোগর সামনে। কেন লার হঅ? বরদাশ আইয়ের না? বরদাশ আইয়ের না? হার্ট ফেল অইবার হতা ন? হার্ট ফেল অই যাইবার হতা। কি অইয়ে, গোড়া উজুয়ার ফরি গেইয়ে গই। ফোয়া তো লই উড়াই গে, চোগর সামনে লই যার গই, চোগে দেখে। কেন গরিবো, হইল্লা গরিবো। চোগে ফন ন দেখের। চোগর ফানি থামাইন ন ফারের। কেন গরিবুম দিয়া। নইয়া ঘরর ফোয়া গইয়ে দে ইবে লই গেল গই। হাত দিয়েরে এই ফোয়া আনাইয়ুম, হড়ে লই গেল গই আঁর ফোয়াউয়ারে। আনোয়ারা থানা ন আছে না? হঅ না। এডে যাইয়েরে ওসি সাবরে যুদি হঅ, ওসিরে, ওসি সাব, আঁই ফোয়ারে লইয়েরে আসরত্তু বেলত খেলা হাইতাম আছিলাম। জিন উগ্গুয়া আইয়েরে আঁর ফোয়া লই গেইয়ে গই। তো ওসিয়ে হইবো দে জিনে লই গেইয়ে গই, আঁই কিত্তাম? আপাতত তুই অইলে খোঁয়াইরত গল্ল, তোরে রক্ষা গরিত ফারি নি চাই। বুইজ্জো? ওসি সাবে উত্তর দিবো দে, দূর। আঁই কি জিনর লই দুঁইত্তাম না? কমপক্ষে তোরে অইলে রক্ষা গরিত ফারি নি চাই। আপাতত হড়ে গেল? ইবা দূর অইবো দে। শেষ পর্যায়ে ওই ছেলের বাপ হন জাগাত গেলে ফোয়া ফাইবো। ইবা আর হাঁদি লাঁদি দুঁইত্তে দুঁইত্তে হুজুরে গৌছে পাক রাদিয়াল্লাহর হুজরা মোবারকে এসে গৌছে পাকের কদম ধরে বসে রইলেন। ইবা হদ্দে ইবা গৌছে পাক ছাড়া আর হনো কেউ সমাধান দিত। গৌছে পাকর আইয়েরে কদমত ধইরগে। কিরে ওডা হাঁদর কা? হদ্দে হুজুর, আঁর ফোয়ারে আসরত্তু বেলত জিনে ধরি আতত ধরি লই গেইয়ে গই, আঁই নিজর চোগে দেইক্কি। গৌছে পাকে হদ্দে হাম এক্কান গরি ফেলালি নে। এত বছর বাদ উগ্গা ফোয়া অইল। হুজুর, আঁই কিচ্ছু ন বুঝি, আঁর ফোয়া অনত্তে আনি দিয়া ফরিবো। আঁই এ দোয়া কিছু, অনত্তে ফোয়া ইবা আনি দিয়া ফরিবো, নইলে আঁর জান বারে দিবো। গাউসে পাক রাদিয়াল্লাহ এক্কানা নজর দিল, نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. আশেক কান্দিস না আর গাছতলায়, গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না আর গাউসে পাকের, গাউসে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা, ওর মুর্দা কলব জিন্দা করে হাতের ইশারায়, মুর্দা কলব জিন্দা করে হাতের ইশারায়, ওরে গাউসে পাকের নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গাউসে পাকের আসসালাম। আল্লাহ আঁরারে কবুল গরক। চোখ বন্ধ গরিগেনা গাউসে পাক নিজর আত মোবারক দি লেইক্কে দে, কসিদা ফরিগি দি এগুন। نظرت إلى بلاد الله جمعا. গাউসে পাক হদ্দে গোডা দুনিয়াইয়ে নজর গরি চাইলাম। বাংলাদেশ ন, চীন, ভারত, পাকিস্তান ন, গোটা, হঅ না, গোটা পৃথিবী ইয়ান আঁই نظرت إلى بلاد الله جمعا. শুধু দুনিয়া চাই যে না, উনরে দলা গরগি, গোডা দুনিয়ারে একত্র গরগি। كخردلة على حكم اتصال. এই দুনিয়া ইয়ান আঁত্তে মনে অয় দে উগ্গা রাইয়ের দানার মতো, শইষ্যার দানার ডিক্কা লাইগ্যে। বড় গরি হঅ। এই বেডা, হদ্দে হুজুর হঅন না, হঅ তোর ফোয়া আছে। তোর ফোয়া? হুজুর হডে আছে, হোন্দি আছে, কি হার ন হার, কেন গরের ন গরের, জিন অলে মারি ফেলার নি হনো আছে। কেন গরিবো হুজুর? হডে ফাইয়্যুম? গাউসে পাক রাদিয়াল্লাহু হদ্দে এক্কান হাম গর। আজিয়া এশারর নামাজ ফরি অমুক উগ্গা ফাআর আছে দে ইবা চিনস না? হদ্দে হুজুর চিনি। ইতারে হদ্দে, অমুক উগ্গা ফাআর আছে দে ইবা চিনস না? হদ্দে চিনি। হদ্দে এশারর নামাজ ফরি ফাআরর উদ্দি উডি এক্কান ছড়াইন্না আছে। হঅ না, সমান, সমতল জাগা আছে। এডে যাইয়েরে তুই এশারর ফরে ফোঁছিবি। মানুষর যেইল্লা লাস্তা আছে, জিন অলরও হদুয়া কি আছে? বুঝিবে দিবে জিন অলর লাস্তা। তই রাইতর 12টা 1টা গরি, আশা গরি তোর ফোয়ার হবর এডে ফাবি। বড় গরি ন হইলে। ইতে হদ্দে হুজুর, আঁই উগ্গা ডরাইল্যা মানুষ। আরো যাইতে হইতে লাইগ্গুন দে একালা। এশারর ফরে। অনত্তে কি আঁরে সামালিবার খিয়াল অইয়্যে না? আঁই উগ্গা ডরাইল্যা মানুষ, এক অইলাম দে একালা। আঁই বলে এশারর ফরে ফাআরর জঙ্গলত যাইতাম। হুজুর, অনত্তে লাদ্দে কেন? হুজুরে হদ্দে ফোয়া লার নি ইয়ান হঅ। হদ্দে লাগিবো, হদ্দে লাইলে যা ফরিবো। ফরিক্ষাত ফেলাইয়্যে না? লাইলে যন ফরিবো। হ্যাঁ, হুজুর হদ্দে বেশি ডর লার। হদ্দে সই তলে গেল। এত্তে সই আছিল খোঁড়াওয়ালা। ঠিক নে? এডে সই তলে বউত কিছু ন লাইগতো না? ইয়ানা বক্স খাট ফালং, উগ্গা উঁদুর ফইয্যন্ত গলইত ন ফারে। টেনশনে ফরান যার। খোঁড়াওয়ালা। গাউসে পাক হদ্দে সই তলে গল, হদ্দে এডে কি? হদ্দে গল। গলইয়েরে, উগ্গা দে দে দুই আইত্যা আন্দার লাডি ফেল। হোয়াত? হদ্দে উগ্গা লাডি দে দে না। গাউসে পাকে হদ্দে ইবা নরমাল লাডি মনে ন গরিস। ইবা আওলাদে রসুলর আত বাইজ্জে দে লাডি। ইবারে তুই আলগা উলগা লাডি মনে ন গরিস। ইবা আওলাদে রসুলর কি বাইজ্জে? ইবা ল, হদ্দে লই। হদ্দে ইবা লাডি তাইলে তোর ডাগত আর কিছু? হদ্দে হুজুর, আতে এনা বুঝ ফাইয়্যে। তবুও উড়ি টুড়ি গার উদ্দি ফরিবো নি কেউ, মুখত উগ্গা দঅ না। আতত উগ্গা যেত্তে দিয়ো, মুখত উগ্গা অজিফা দঅ না। গাউছে পাক হদে, তুই তো ফুরা জিনিস লইয়েরে যর গই। গাউছে পাক হদে, তইলে খিয়াল গইজ্জো না। বিসমিল্লাহ, ইন্নামাল আমালু বিন্নিয়াত, ও আব্দুল কাদের জিলানী সাইয়্যা লিল্লাহ। তারে উগ্গা অজিফা দিল। ইন্নামাল আমালু বিন্নিয়াত ওয়া আব্দুল কাদের জিলানী সাইয়্যা লিল্লাহ। ইবা অইলদে মুখত আর উগ্গা যা, তোর কাছে আজরাইল আইস্যে তো আঁরে খবর হই আইবো। বড় গরি হ। যার গই অ ভাই ফাআরত। এশারর ফরে। মারে মা, লাডি ইবা হইল্যা গরি ঘুরার। উনকোনো ডরে ঘুরার দে। ফিছদি কেউ আত দিয়েরে যদি বদ্দা হয়, ইতারে বাড়ি ছোড হদ্দা গরিবো। মানে এইল্যা গরি ইতে ডরে ঘুরার দে ইবারে। তো ফোয়াল্লাই দে যা ফরেদ্দে ফাআর ইবাত। উডর গই। উইট্টে উইট্টে ফাআরর ছড়াইন্নাত যাই ফোঁইছ্যে। লাইত অই যার গই, গুরা গুরা দেদ্দে জিন অল আঁডের। জিন অল? ওবা তুঁই ইনসান, আঁরা জিন। এডে কা আইস্যো? আঁরা জিন অলে তুঁয়ারে মারি ফেলাইয়ুম। জিন অলর লাস্তাত ইনসান আইন ন ফারে। মারি ফেলাইয়ুম, তুঁই এডে কিল্লাই? লাডি দেইক্কো না? হারে মারর দে। তবুও হদে বিশ্বাস নাই, কুন্ডুল উগ্গা দি ফেলাই। হদে তো বিশ্বাস নাই, কি দি ফেলাই? ছড়াইন্নাত যাই, ইন্নামাল আমালু বিন্নিয়াত ওয়া আব্দুল কাদের জিলানী সাইয়্যা লিল্লাহ হইয়েরে উগ্গা কি দি ফেলাইল? কুন্ডুল যেত্তে দি ফেলাইয়ে, তইলে বাউন্ডারি অই গিয়ে গই। জিন অলে ঢাগো দি আঁডের, কুন্ডুলত গলাইবার হনো সুযোগ। কিরে হদে ইবা হন ফাওয়ার লই আইল? ইবারে মাইত্তাম গেলে দে বাউন্ডারি কি গরি ফেলা? যাগই, যাগই, যাগই। আঁর ফোয়া তোয়াইতে মারছি দে এডে। যা, যা। রাত যখন গভীর হলো, 2টা বাজার ফার অই গিয়ে গই, এখনো ফোয়ার হনো দেখা নাই। শেষ পর্যায়ে বাপ তো চোগর ফানি ছাড়ি দিয়ে, ও গাউছে পাক, হুজরাত বইল অইয়ন দে না, ঘরত ঘুম যাইতে লাইগ্যন দে না, এখনো তো আমার ছেলের কুনু দেখা নাই। গাউছে পাকর তো খবর অইয়ে না? অইয়ে। ভক্তয় ডাক দিলে, আল্লার অলিত্তু খবর অইয়ে গই। হতন বাদদি দে বগদাদ শহরর জিনের বাদশা, বগদাদ শহরর জিনের আবু জাফর, জিনের বাদশা আবু জাফর। ইবা এই গাউছে পাকে ঘোড়াত গরি, উডত গরি, ঢোল বাজাই বাজাই, শ্লোক গাই গাই আইয়ের রাস্তা ইবাদি। উইবা উডর উদ্দিত্তুন ইবারে খিয়াল গরিগে। বগদাদের জিনের বাদশা আবু জাফরে কি গরিগে? খিয়াল গরিগে। আবু জাফর ইবা বউত দামি জিন হইয়ে আঁর রসুলে। ইবা ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে কারবালার জবিনত গেইল দে ইমাম হোসাইনরে হদ্দে, এইল্যা গরি আওলাদে রসুল মারি ফেলার দে আঁই আবু জাফর বরদাশত গরি ন ফারি। জিনের বাদশায় হদ্দে, অনে আওলাদে রসুল আঁরে এক্কানা গরি ইশারা দঅ, আঁই এজিদের বংশরে নির্বংশ গরি দি। তই ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোত্তুন সাহাইয্য লই যুদি গোডা এজিদ বাহিনী ধ্বংস গরি দি, ইতিহাসর ফাতাত লেইবো দে, জিনের সাহাইয্য লইয়েরে ইমাম হোসাইন বাঁচি গিয়ে গই। আঁই তোর সাহাইয্য ন, আঁই ডাইরেক্ট ইয়ানত নিজর জান কোরবান দিয়েরে আঁর নানার ইসলাম ইয়ান আঁই রক্ষা গরিবাল্লা আইস্যি দে। তোত্তু সাহাইয্য লাইগতো ন, তুই মহব্বত গরিগোস, তোর মহব্বত ইয়ান আজীবন থাইবো। জিনত্তুন কি ন ল? সাহাইয্য ন ল। তই আবার আবু জাফরে বলে রিকুয়েস্ট গরের, এইল্যা গরি আওলাদে রসুল অলরে মারি ফেলার দে আঁত্তে বরদাশত ন অইয়ের, সাহাইয্য ন লইতে কা লাইগ্যো, ইয়ানর উত্তর গান দঅ। হদে উত্তর উনিবা না? হদে আঁর নানা জানে হইতে আঁই নিজর হানে উন্নি দে, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে। হদে আঁর নানা জানে হইয়ে দে হনো ব্যক্তি ইসলামল্লাই যুদি শহীদ অইয়ে দে অয়, লাকিয়া রাব্বাহু, সরাসরি পর্দা ছাড়া আল্লারে বলে চোগে দেখিবো। যে ব্যক্তি ইসলামল্লাই, দ্বীন ধর্ম রক্ষা গরিবাল্লাই শহীদ অই যাইবো গই, পর্দা ছাড়া আল্লারে হোয়ালর চোগে ডাইরেক্ট দেখিবো। বড় গরি হঅ। ইয়াল্লা আঁর রসুলও ইমাম হোসাইনর হাছে কারবালাত গেইয়্যে। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে কারবালাত গেইয়্যে। যাইয়েরে ওই হতা আঁর নবীয়ে ন হঅর। অনাতি শহীদ ন অইয়্যো, ইয়ান ন হয়। অনাতি তুঁই সবর ধর, ধৈর্য ধর। ইসলাম ইয়ান তোঁয়ার এক এক রক্তর ফোঁডার বিনিময়ে আঁই কিয়ামতর দিন কুটি কুটি গুনাগার উম্মতরে বেহেস্তত ফার গরাইয়ুম। اللهم أعط الحسين صبرا وأجرا। তুঁই সবর ধরিবা, শহীদ ন অইয়্যো হতা ইয়ান ন হঅ। তুঁই সবর ধরি, ধৈর্য ধরি ইসলাম ইয়ান রক্ষা গরি যঅ। বড় গরি হঅ না। আইয়্যোন। উবা উঁডর উদ্দি আছে না? ওবা তুঁই হঅ। ইয়া বোগদাদের জিনের বাদশায় ফুছার লদ্দে। হাত্তে, উইবাত্তে। তুঁই হঅ। ইনসান এই রাস্তাত কিল্লাই আইস্যো এত গভীর জঙ্গলত? হদে আঁই হন্টনে হুনাইলে ফরে, আঁই হুজুর গৌসে পাকের আদানা গোলাম। আঁই গৌসে পাকের আদানা, আরে মা, জিন ইবা বলে গোড়াত্তুন লামি বড় ন অইয়্যে। অবাব, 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 অবুক, অবুক আঁর গৌসে পাক বড় হুজুরর গোলাম। কি অইয়্যে দে, কি অইয়্যে দে? অনর সমস্যান কি আঁরে হঅ। হদে আঁর সমস্যা অইলদে আসরত্তু বেলত আঁর ফোয়ারে লই আঁই ছাদের মইধ্যে। তোঁয়ারার উগ্গুয়া জিনে আঁর ফোয়াবা ধরিয়েরে। ইয়ানল্লাই আঁই গৌসে পাকরে বিচার দি। অমারে মা, গৌসে পাকরে বিচার দিলে তো, গৌসে পাক একবার যদি মাথা গরম অয়, এ বোগদাদের জবিনত জিনের বংশ নির্বংশ গরি ফেলাইবো। আল্লাহ ইবারে এত্তর ক্ষমতা দিয়্যে। জিনের বংশরে নির্বংশ গরি, অমারে মা, গৌসে পাকরে বিচার দি ফেলাইয়্যো না। হদে বিচার দিতো ন, লাডি ইবাও গৌসে পাকর। ইবাও গৌসে পাকর। অজিব উগ্গুয়া লই। ফোয়া হডে হঅ। ওহ। ইবা নরম অই গেইয়্যে গই। আদব অলা, ইবা অলাদে রসুল দেইক্যে দে ন না? ইমাম হোসাইন রাদিয়াল্লাহু আনহু দেইক্যে দে নবী ফরিবাররে। ওবা কি অইয়্যে? গৌসে পাকর বিচার যেত্তে গেইয়্যে গই, গৌসে পাক আঁরে ছাইত্তো ন। এক্কানা কি অইয়্যে হইল্লা গরি ফোয়া লই গেইয়্যে হঅ, এইল্লা গরি লই গেইয়্যে। জিনের বাদশা আবু জাফর, তরাতরি উগ্গুয়া জিন, মুহাক্কেক জিন, জিনের মইধ্যেও আল্লার অলি আছে, জিনের মইধ্যেও মোমেন আছে। চারগুয়া জিনরে হইলদে চোখ বন্ধ গর, চোখ বন্ধ গরি গোডা বোগদাদর রন্দরে রন্দরে খুঁজ গর, উনার ছেলে কোথায়? চারগুয়া জিনে চোখ ঘুরাইয়েরে গোডা বোগদাদ, ইরাকের জবিন তন্ন তন্ন গরি ফেলাইয়্যে, হনো মিক্কা ইবার ফোয়ারে দেহা ন যার। হুজুর ন দেইর, আর চাইরজন বড় জিনরে ডাকিল, চোখ বন্ধ গর, গোটা পৃথিবী জরিপ চলো। গোটা পৃথিবী কি চলো? ইবার ফোয়া যদি আনি ন ফারি, এবার ফিছে আঁরে ছাইত্তো ন। এ জিনের বংশ নির্বংশ অই যাইবো গই যে। শেষ গরি ফেলাইবো। ইবা এত্তর গৌসে পাক। কারণ ইবার মাহফিলর দিন, ইবার মাহফিল চলের দে এডে লাখ লাখ মানুষর তো ফদ্দা নাই। ফাকির জাক উড়ি যার দে, বেগ্গুন জ্বলিয়েরে ফরি গেইয়্যে গই দে, এইল্লা গরি আল্লার রহমত নাজিল অর দে, ফাকি অলে লোড লই ন ফারে দে। শেষ গরি ফেলাইবো আঁরে, শেষ গরি ফেলাইবো। ফোয়া হডে, গোডা পৃথিবী জরিপ চালা। জিন উগ্গুয়া হদে হুজুর দেখির। হদে হডে, হদে চীনত। হডে? চীনর গাছতলে উগ্গুয়া গুরা ফোয়া বোয়াইয়েরে জিন উগ্গুয়া ডর লাগার। গাছতলে বোয়াই জিন উগ্গুয়া কি লাগার? ডর লাগার। আবু জাফরে হদ্দে, জিন উদ্দুয়া, ফোয়া উদ্দুয়া, এই মুহূর্তত ধরি লইয়্যে। জিনল্লা কুনু ব্যাপার ন। এই মুহূর্তত জিনর উদ্দুয়া, ফোয়ার উদ্দুয়া লইয়্যে। এনে মুহূর্ত ধরিয়েরে বরফিসা ওই জিনের বাদশার সামনে হাজির। ও ভাই, ইবা তোঁয়ার ফোয়া না? হদে অয়। আরে বাপ পুতর কাঁদানি। ও ভাই, এই জিন্নুয়া তোঁয়ার ফোয়া লই গেইয়্যে গই দে, ইবা জিন বোগদাদর ন, ইবা চীনর দেশত। উড়ি যাইবাত্তুন এক দেশত্তুন এক দেশত কি যার দে? উড়ি যাইবার সমত খোয়াইশে ফাইয়েরে আতত ধরি লই গেইয়্যে গই। তোঁয়ার সামনে আঁই জিন ইবারে কতল গরির। গৌসে পাকর মুরিদানরে হদে, তোঁয়ার সামনে জিন ইবারে কি রে? কতল গরির। তোঁয়ার ফোয়াউয়া হোলত দিবা, গাউসে পাকর হোলত দিয়েরে আমি আবু জাফরর একটা সালাম গাউসে পাকর কদমর মইধ্যে ফোঁছাই দিবা। আর আঁই যিনে বগদাদর হনো জিনে অনর ফোয়ারে ন লই যা দে, এই হতান হই দিবা। নইলে আজীবনর এক্কান গোস্সা গাউসে পাকত্তে থাই যাইবো গই। শুধু মানুষ ন, জিন অল ফইয্যন্ত আঁর গাউসে পাকরে এইল্লা গরি ইজ্জত গইত্তো, এইল্লা গরি ডরাইতো। আজিয়া এত্তর উগ্গা গাউসিয়া কমিটির গাউসে পাকর এই নিশানর তলে আঁরা বেগ্গুন আইস্যি দে। এই গাউসিয়া পাকর গাউসিয়ত শুধু আঁরা ন, আঁরা গাউসে পাকর দামানত গুলো অইদে ন, আজিয়া গুলো অইদে ন, কিয়ামতর দিনও আঁরা গাউসে পাকর সঙ্গে থাকতে পারবো। বড় গরি হন। সালাতুন ইয়া। অ বাজান, বিরক্তি লার ন হনো? গাউসে পাক ইবা এত্তর। তইলে আঁরা হমিক্কা ভাইগ্যবান চা। এক অইলদে শেষ নবীর উম্মত। দুই নম্বর অইলদে আঁরা অলি আল্লার পক্ষের দল। হঅ না? তিন নম্বর অইলদে আঁরা সুন্নি। এই যে হঅন নি? আঁরা বাতেলত্তুন দূরে। ঠিক নে? আহা। আজিয়ো দে এদ্দে কুমিল্লা নোয়াখালীত মাজার এক্কান ভাঙের দে। আজিয়ো দে এদ্দে ফেসবুকত। আঁরার টোটাল উগ্গা হিসাব আছে, দেড় মাসর মইধ্যে 80গো মাজার ভাঙি ফেলাইয়্যে। দেড় মাসর মইধ্যে 80গো মাজার কিরগি দে। আফসুস, আফসুস। আঁর রসুলরে আল্লায় হঅদ্দে, "মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব।" যারা আঁর বন্ধু অলি আল্লার লই মশকারি গরিবো, শত্রুতা গরিবো, আমি আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করলাম। আল্লার অলির মাজারত আত দিয়ে দে ন, ফুতাইন বাঁচতি ন। বাঁচিবার হনো সুযোগ নাই। মাজার কা ভাঙিয়র? মাজার কিল্লাই ভাঙর দে? হদ্দে হুজুর, মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, মাজারত ভন্ডামি গরের দে, মাজার ভাঙি ফেলাই দে। যুক্তি। ইয়ান অইলদে কি? কিয়া? মাজার কা ভাঙিলি? হদ্দে মদ খার দে। তো মদ খার দে, মদত ইরে না দুঁরাবি। মাথাত উকুন অইয়ে বুলি মাথা ভাঙি ফেলাবি নে? মাথাত উকুন অইয়ে বুলি মাথা বাইর গিয়ে ভাঙি ফেলাইবি, না উকুনর ওষুধ দিবি, নইলে দুই টিক্কা বিলট এক্কান আনিয়েরে ডাব্বা মালা বানাই ফেলা গুজরে ওয়াবি অলর ঢুকিয়ে। হাম কেলিয়ার তো, এই যে হন নি? তোর মাথা ভাঙতো ন গো। মাছি উগ্গুয়া নাকের আগাত। চেয়ার হক্কান আনো না, অতিথি তাইলে বইয়ক। সালাতুন ইয়া। মারহাবা, মারহাবা। আজিয়ার মাহফিল ধইন্য, আজিয়ার কমিটি ধইন্য, অনরা বেগ্গুন জটাইন্য বেগ্গুন ধইন্য। খুশি লাগের, ভালো লাগের। আঁরা দরবারি মানুষ তো, আঁরা শাহেনশাহে সিরকুটর গোলাম, গৌসে পাকর, গৌস ভান্ডারির গোলাম, গৌসে পাকর গোলাম, ইয়াল্লাই আঁরাত্তে আশেক অল এইল্লা দেইলে খুশি লাগে। ঠিক নে? না, আঁরাত্তে গম লাই, খুশি লাগে। নাকের আগাত মাছি উগ্গুয়া বিলবিলার বুলি, বিরক্ত গরের বুলি নাক কাডি ফেলাইবে না? মাছি ইবা না দুঁরাবি। ইয়া ডাইরেক্ট ফুতাইনে নাক কাডি ফেলার দে, মানি মাজার ভাঙি ফেলার দে। সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি এক্কান টাঙাই, মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? এ ফুতাইনে ডাইরেক্ট মশারি জ্বালাই দে। অনরারে বুঝাইত ফারির নে? হতন নসিব। হতন নসিব, এই মাজার ভাঙি ফেলার দে। তোঁয়ারা মনে গরিয়্যো দে মাজার ভাঙি বড় খুশি অইয়্যে। অপেক্ষা গরো, বাঁচিবার সুযোগ ফাইতা ন। কুমিল্লার মইধ্যে মাজার উগ্গুয়া ভাইঙ্গে। মলই আবুল কাশেম, ওয়াবির মলই এরি ডাব্বা মালা। আবুল কাশেমে মিম্বরত থিয়াই মুসল্লি অলরে উতালি দিয়ে দে, অমুক শাহর মাজার ইয়ান ভাঁই ফেলা ফরিবো, এডে মদ খা, জুয়া খা, সলাস খার মাজার ভাঁই ফেলা ফরিবো। মুসল্লি অলরে কি গরি দিয়ে? এক্কা বড় গরি হঅ না। উগ্গা খতিবে চাইলে গোডা ফারারে রক্ষা গরিত ফারে, উগ্গা খতিবে চাইলে গোডা ফারা ধ্বংস গরি দি যাইত ফারে। ভালা গরি খিয়াল গরিবে। অইনে, এবার ফুরা সংক্ষিপ্ত, আঁই এদ্দুর কিয়াম গরির। এই, বাদ দি ফেলাইবা না? ওই, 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 আর ন, ইতারা। ইয়া নবী সালাম।